안녕하세요. 둘리나는 하림입니다. 실시간 켰어요. 안녕하세요. 근데 느낌표 4개 쓰는 거 제 출처거든요? 출처 남겨주세요. 당연하죠. 그리고 이 인티 쓰는 것도 제 출처거든요? 세상에 그런 게 어딨어요. 여러분, 근데 요즘 물건이 사라져요. 저번엔 지우개, 이번엔 손거울. 그러게 누굴까? 내가 아끼던 물건인데. 이효린, 실망이다. 난 너 조용해서 아닐 줄 알았는데. 먼저 말했으니 사과는 받아줄게. 뭐야? 김세인? 너였어? 와, 요린 저 오지네. 요린이가 부러워서 그랬어? 진짜 실망이다. 차단해줄게. 똥비 슬라임? 네가 사. 푹, 너 생일 7월 5일이잖아. 차단이나 할게. 뮤뮤뮤 어떡해 마면 동tem은 바쁘감 안응암 천대인 금감 안응아 바빠인 금단난 편대감 딸듯하나 읍랭듯하나 이제 됐다. 근데 여러분, 제 방에서 자꾸 과자들이 사라져요. 엄빠는 단 거 좋아하지 않으시니까 언니인가? 동생? 일단 용의자는 총 2명이야. 아까 전에 동생이 내 방 주변에서 어슬렁거리던데 설마? 그래. 근데 네 망했음. 뒤에 봐봐. 차단 좀 할게. 잘 가라. 구독자가 1000명? 네, 받아요. 비공녀야. 구독자가 1명? 안 받아요. 아, 여기 아무도 없죠? 아니, 무명주제 반모 신청을? 실시간 꺼요.